ރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި އަޅުގަނޑެކޭވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުން ގެންދަވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ތާރީހާ މާޒީގެ ޞަފްޙާތަކަށް ބަލާލިކަމުގަ ވާނަމަ، އެތައް ދަތުރުވެރިންނެއް، އެތައް ފަތުރުވެރިންނެއް، އެތައް ސައްޔާހެއް ދިވެހިރާއްޖެ ޒިޔާރަތްކޮށް، ދިވެހީންގެ އާދަކާދަޔާ ވައްޓަފާޅިއާ ބެހޭގޮތުން އެތައް ވާހަކަތަކެއް ލިޔެވިފަ އެބަހުރި. މި ލިޔުންތަކުގަ އަޅުގަނޑުމެން ދިވެހީންގެ އާދަކާދަޔާ ވައްޓަފާޅީގެ ތެރޭގަ ދިވެހިން އެ ގެންގުޅޭ ރިވެތި އަޚްލާގާ، އެއްބައިވަންތަކަމުގެ ގުޅުމާ، އަޚުވަންތަކަމުގެ ގުޅުމާ، ޚާއްޞަކޮށް އިޙްތިރާމް ކުރުމުގެ ވާހަކަ ވަރަށް ރީއްޗަށް، ވަރަށް ސާދާ ޞަރީޙަ ޢިބާރާތުން ލިޔެވިފަ އެބަހުރި. ސުވާލަކީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން އިޙްތިރާމާ ޤަދަރު ދައްކުވައިދެނީ ކޮން ކަންތައްތަކުން ހެއްޔޭ؟ އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން މި މައުޟޫޢަށް. އިހު ދިވެހިންގެ ދިރިއުޅުމުން ޤަދަރާ އިޙްތިރާމް ކުރުން އެންމެ ރީއްޗަށް ދައްކައިދިން އަދި އެންމެ ލާމަސީލު މިސާލަކީ ރަސްރަސްކަލުންނަށާ ވެރިންނަށް އެކުރި އިޙްތިރާމް. ދަންނަވާލަންތޯ، ރަށަށް އިއްޒަތްތެރިއެއް ނުވަތަ ވަޒީރެއް ވަޑައިގެންނެވި ކަމުގަ ވާނަމަ، މި ރަސްރަސްކަލުންގެ އިއްޒަތުގަ ރަށުގެ ހުރިހާ ރައްޔިތުން ވެސް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ރަތްދޫލާ ދިދަޖަހާ ފޯރީގަ އެންމެން އައިސް ބަނދަރު ސަރަހައްދު ހުސްކޮށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން އެތަނަށް އެބަ އެއްވޭ. ހަމަ މިއާއެކު އެ ވެރިންގެ އިސްތިޤްބާލުގަ ރަތްދޫލާ ބޮޑުދުންމާރީގަ ގިޑިގެ އަޅާ އެއްބައިވަންތަކަމާއެކީ ރަށުގެ ރައްޔިތުން އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އާދެ، ވެރީންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެބަ މަރުޙަބާ ދަންނަވާ. އާދެ، މިކަމުން އަޅުގަނޑުމެން އެ ވެރީންނަށް ކުރާ ޤަދަރާ އިޙްތިރާމް ކުރުން ވަރަށް ވެސް ރީއްޗަށް އެބަ ދައްކުވައިދޭ. ހަމަ މިއާއެކު ރަށުގެ ކަތީބު ނުވަތަ ރަށުގެ ވެރިން އެބުނާ ކޮންމެ ވާހަކައެއް ނުވަތަ ކޮންމެ އަމުރުފުޅަކަށް ވެސް ޝަކުވާއެއް ކުރުމެއް ނެތި، އެބޭފުޅުން އެ ބުނުއްވާ ކޮންމެ ކަމެއް ވެސް އެބަ ފަސްޖެހުމެއް ނެތި އެބަ ކުރައްވާ. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ކޮން ކަމެއްތޯ؟ އާދެ، ވެރިންނަށާ ކަތީބުންނަށާ ކަމުވޮށިގެންވާ މީހުންނަށް އެ ކުރާ ޤަދަރާ އިޙްތިރާމް ކުރުން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ރަސްރަސްކަލުންނަށާ ވަޒީރަށް އެކުރި އިޙްތިރާމަކީ ދިވެހިންގެ ޤަދަރާ އިޙްތިރާމް ވަރަށް ވެސް ރީއްޗަށް ދައްކުވައިދޭ ކަމެކޭ. އިހު ދިވެހިންގެ ދިރިއުޅުމުން މެހެމާންދާރީއަކީ ވެސް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އެ ކުރާ އިޙްތިރާމާ ޤަދަރު ވަރަށް ވެސް ރީއްޗަށް ދައްކުވައިދޭ ކަމެއް. އެގޮތުން ދަތުރުވެރިއެއް ވިޔަސް، ފަތުރުވެރިއެއް ވިޔަސް، ރަށަށް ޒިޔާރަތް ކުރާނަމަ އެބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން އެބަދޭ. ދަންނަވާލަންތޯ، ފަންފުރާޅު ދަށުގަ މިކުރި މެހެމާންދާރީ ނުވަތަ ފުޅިބައްތީގެ އަލީގަ މިކުރި މެހެމާންދާރީއަކީ އަޅުގަނޑުމެން އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ވަރަށް ވެސް ރީތި އަސަރުގަދަ ލާމަސީލު މިސާލެއް. ދަންނަވާލަންތޯ، ދަތުރުވެރިއެއް ފަތުރުވެރިއެއް މި ރަށްރަށަށް ވަޑައިގެން ކަމުގަ ވީ ނަމަވެސް، އެއީ ގޭގެ އަހުލުވެރިއެއްގެ ގޮތުގަ އެބަ ދެކޭ. އެއީ ނޭނގޭ މީހެއް ކަމުގަ ވީ ނަމަވެސް، ކޮންމެ ނަސްލެއް، ކޮންމެ ކުލައެއްގެ މީހެއް ކަމުގަ ވީ ނަމަވެސް، އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، ގޭގެ އަހުލުވެރިއެއްގެ ގޮތުގަ ދެކި، ގެއިން ޖާގަ އެބަދޭ. އާދެ، އެއީ ގޭގެ ޖާގަ ތަނަވަސްވީމެއް ނޫން އިނގޭތޯ. އެބޭބޭފުޅުންނަށް އާދެ، މި މެހެމާނުންނަށް އަދާކުރާ އިޙްތިރާމާ ޤަދަރުގެ ސަބަބުން. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، ދަތުރުވެރިންނަށާ ފަތުރުވެރިންނަށް ވެސް އިހު ދިވެހީންގެ ދިރިއުޅުމުން ޤަދަރާ އިޙްތިރާމް ކުރުން ދައްކުވައިދިންކަން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން މެހެމާނުންނަށް އެ އަދާކުރި އިޙްތިރާމާ ޤަދަރަކީ ވަރަށް ވެސް ރީތި ލާމަސީލު މިސާލެކޭ. އިހު ދިވެހީންގެ ދިރިއުޅުމުން ޤަދަރާ އިޙްތިރާމް ދައްކުވައިދިން އަނެއް ކަމަކީ، ދިވެހީންގެ މި ދުވަހީ މަސައްކަތްތަކުން. އެގޮތުން އަޅުގަނޑުމެން ބަލާލަމާތޯ އަޅުގަނޑުމެންގެ މާ ލޭނާރު ކަމަށްވާ މަސްވެރިކަމަށް. މަސްވެރިކަމުގަ ވެސް މާ ކެޔޮޅަށް އެ އަދާކުރާ ޤަދަރާ އިޙްތިރާމް ކުރުމަކީ އަޅުގަނޑުމެން ނަމޫނާއެއްގެ ގޮތުގަ ބަލަންޖެހޭ ކަމެއް. އާދެ، ކިތަންމެ ބޮޑު މަސްއައިނެއް ފެނުނު ކަމުގަ ވީ ނަމަވެސް، މާ ކެޔޮޅު މިއަދަށް ނިންމާލާށޭ، މިއަދަށް ނިމުނީއޭ ބުނުމުން، އާދެ، އިދިކޮޅަށް، އެ ބަހަށް އިދިކޮޅަށް ބުނާ އެއްވެސް ކެޔޮޅެއް ނުހުންނާނެ. މާ ކެޔޮޅު އެބުނީ އެންމެ ފަހުބަސް ގޮތުގަ ދެކިގެން އެ މަސައްކަތް އެބަ ހުއްޓާލާ. ކީއްވެގެންތޯ؟ އާދެ، އެ މާ ކެޔޮޅަށް ކުރާ އިޙްތިރާމާ ޤަދަރުގެ ސަބަބުން. ހަމަ މިއާއެކު ވަޑާމުގެ މަސައްކަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ؟ އާދެ، މާވަޑިއަށް އެ ކުރާ އިޙްތިރާމާ ޤަދަރަކީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މާވަޑި ލަކުޑި ކޮށާ މަށާށޭ ބުންޏަސް އެއްވެސް އިދިކޮޅަށް ބަހެއް ބުނުމެއް ނެތި، އެ މާވަޑި އެ ބުނީ އެންމެ ފަހުބަސް ކަމުގަ ދެކިގެން އެ މަސައްކަތްތައް އެބަ ކުރިއަށް ގެންދޭ. އާދެ، މާވަޑި ބުނާ ކޮންމެ ކަމެއްވެސް އިދިކޮޅަށް ބަހެއް ބުނުމެއް ނެތި، ޖަދަލު ކުރުމެއް ނެތި، އިޙްތިރާމާ ޤަދަރު އަދާކުރުމުގެ ގޮތުން މާވަޑި އެބުނާ ކޮންމެ ކަމެއްވެސް އެބަ ކޮށްލާ. އާދެ، މިކަމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. މި ވަޑާމުގެ މަސައްކަތަށް ބަލާލިކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ މާވަޑިއަށް އެކުރާ އިޙްތިރާމާ ޤަދަރު. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން މި ދުވަހީ މަސައްކަތަށް ބަލާލިކަމުގަ ވީނަމަވެސް ޤަދަރާ އިޙްތިރާމް ކުރުން ވަރަށްވެސް ރީއްޗަށް އެބަ ދައްކުވާދޭ. ނިންމާލަމުންވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އިހު ދިވެހީންގެ ދިރިއުޅުމުން ރަސްރަސްކަލުންނަށާ ވެރިންނަށް އެކުރި އިޙްތިރާމަކީ އަޅުގަނޑުމެން މިއަދުވެސް ލާމަސީލު މިސާލެއްގެ ގޮތުގަ ބަލަންޖެހޭ ކަމެކޭ. ހަމަ މި ބީދައިން މެހެމާނެއް އާކަމުގަ ވީ ނަމަވެސް، އާދެ، ދަތުރުވެރިއެއް ފަތުރުވެރިއެއް އިއްޒަތްތެރިއެއް ރަށަށް ވަޑައިގެންވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިން އެ އަދާކުރި މެހެމާންދާރީއަކީ ވަރަށްވެސް ރީތި އިޙްތިރާމާ ޤަދަރުގަ ދައްކާދިން މެހެމާންދާރީއެކޭ. ހަމަ އެއާއެކު ދުވަހީ މަސައްކަތްތަކަށް ބަލާލި ކަމުގަ ވާނަމަވެސް، މަސްވެރިކަމާ ވަޑާމުގެ މަސައްކަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލި ކަމުގަ ވީނަމަވެސް، މާކެޔޮޅާ މާވަޑިން އެ އަދާކުރާ އިޙްތިރާމާ ޤަދަރުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީވެސް މި އިހުގެ ދިރިއުޅުމަށް ފެނުނު ޤަދަރާ އިޙްތިރާމް ބަލާ، މިއަދު އަޅުގަނޑުމެން އެ އިޙްތިރާމާ ޤަދަރު އަދާކުރާ ބަޔަކަށްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.